ขอย่อมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สา ครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายในวันปุธ ในวันนี้ก็ได้มาปะมาปบกั๋น ในวันปุธตี้ 10 เดือนมิถุนายน พุทธศักราช 2569 อยู่ตวยกั๋นไปตั้งแต่เวลาตี 5 เถิง 6 โมง ศรัทธาญาติโยมต้านตังหลาย ก็คงจะลุกกั๋นละเนาะ คงจะตื่นกั๋นละเนาะ ตื่นกั๋นแล้ว ลุกกั๋นแล้ว จะได้หุงข้าวเป่าไฟ ลุกนึ่งข้าวเซาะว่าหากิ๋น ในต๋อนยามเจ๊า ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เถิงเวลาตี้เฮาต้านตังหลายจะได้สดับฮับฟัง พระธรรมเตสนาแบบปื๊นบ้านล้านนา ก่อนตี้เฮาจะได้ฟังธรรมนั้นก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยพร้อมกั๋นเน่อ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิงกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ้าแป้ตังปืน ตานะปารมีคือเป๋นผืนตังต่อ อุเปกขาปารมีคือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมีคือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมีคือแวดระวังดี เป๋นไม้ไต้ ขันติปารมีก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันผาไปทุกหนทุกแห่ง แข่งแข่งแรงแรงปราบฝูงมารผีสางพายเผตทุกตี้ภพตี้ปังไป หนีนางแม่ธรณี อัศจรรย์โสเสมือนฝัน อยู่ข้างๆ น้ำนาที หนองกว้างต่อกว้างแตกตี้ฟองนา หนองนานอกกลายเป๋นข้าวตอก ดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สถาน พระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผูกข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จั่งฮ้ายคายคะจั่งงา สับดินป๊นน้ำนาทีลงพัดพาย ขอจั่งพายหักตบเต้าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมมือคืน ทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝน แสนหาก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธกุณัง พระธรรมกุณัง พระสังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอมสวาหะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พะยาลัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาต้านตังหลายก็ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย เป๋นดั่งภาชนะทองตี้จะรองรับเอาพระธรรมเตสนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนาต่อจากปุตติแล้ว จะเข็บหัวแสงเนาะ ผูกต้วน 10 ก็เหลือแถมเจ็ดผูกเนาะ ธรรมผูก เรื่องนี้ก็จะอวสานปริปุณณัง วันนี้ก็ได้ดำเนินใจ๋ความมาเถิงผูกถ้วน 10 เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้เปิดวิทยุ ได้สดับฮับฟังพระธรรมเตสนา จักเข็บหัวแสงผูกถ้วน 10 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต กุมาระ เอเสโน สันติเก วาสิตวันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่คะนิงหมายใค่ผันผายไปรอดเวียงแก้วยอดเนรปาน จึงคือตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบเครื่องใจ๊ต๋ามหาได้ หรือมีแป๋งใจ๋ดี กดแขวดหาบศีลห้าแปดกับตั๋ว บ่เมามัวประมาท คือบ่ละขาดภาวนา เปื้อหื้อได้บุญหนามากกว้าง สมใฝ่อ้างเร็วปัน จึงปากั๋นมวลหมู่มานั่งพร้อมอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะโต กุมาโร ดังนี้เป๋นเก๊าแรก แต่นั้นไปปายหน้า สองกำพร้ากุมารอยู่ดงดานป่าเซากับต้านเจ้าฤๅษี ปฏิบัติดีบ่ขาดบ่ประมาท ราชาคือแสวงหาลูกไม้ต๋ามตี้ไก๋อาราม ลูกไม้งามล้ำยิ่งมีหลายสิ่งหลายอัน ตังหัวมันหัวจวากมีจุภาค จดเจือมันมือเสือหลายแหล่ ตี๋นจ๊างแผ่หลายลำ มันเขางวงงามผดออกมีจุขอกดงเร มันอ่อนมีเป๋นหมู่ มันเข้ากำอยู่ใหญ่ๆ มันดงไพรหลายหลาก ต๋ามใจ๋หากจักเอา งามย่อมงามเล่าล้ำยิ่ง ได้แล้วจึงนำมาตกแต่งดา พร้อมไขว้วางใส่ไว้เหนือคาน ยกเก๋ณฑ์ปั๋นฤๅษีเจ้า ฉันต่างเข้ายำง่าย แล้วขงขวายปัดกวาดยังข่วงอาวาสศาลา ตักน้ำมาดาไว้ตางน้ำใจ๊และกิ๋น เถิงต๋าวันค่ำลาดาละป่าดงนา ก็เก็บบุปผาดอกซอม มีพร่ำพร้อมหลายสี ผงบานดีกี้ใหญ่วางใส่ไว้เหนือคาน หื้อจีดงขานบุญใหญ่ ใจ๊ขับไหว้ปู๋จาตังสองขา ปี้น้องจอดอยู่ห้องอาสรม ลืมขี้ขมโศกเศร้า ปฏิบัติเจ้าฤๅษีโดยกองวัตรดี จะใจ๊เกิ่งเดินไขว้เติงตัน จีดงตันยอดซอย ใจ๋อ่วงห้อยคุณนาจึงสอน สิบปาวิเศษสาตำเพศเจียงคาน คือสองกุมารกุณใหญ่ จ๋ำจื้อไว้กับต๋นหนอ ตัสสะปนน้อยนาฏ ผญาฉลาดฉับเฉียว เฮียนกำเดียวก็ได้จ๋ำจื้อไว้เร็วไว ส่วนใส่ใจ๋น้องลา ผญาตุนจะปึกตันว่าไปมา ลืมเล่าจ๋ำบทเก๊าลืมบทปาย 7 วันหมายเป๋นขนาด จึงเฮียนได้บทบาทก๋านถาตาภาษาต๋นวิเศษ ฮู้เก๊าเหตุอุปนิสัย เต้าสอนไปจะจาย บ่หื้อได้ตุ้มวาง เจ้าบุญขวางผู้ปี้จบแจ้ง ตี้จุประก๋าน จี้ดงดานยอดซอย ใจ๋จื้นจ้อยยินดี จึงได้ไขว่าตี้บอกเล่าเซิ่งหนอ พระเจ้าบุญนา ว่าบัดนี้นา ลูกป้อพญาหม้อเหลือคน เฮียนเวทมนต์สุดยอด แม่นจักสอดเตียวไป ในตี้ไก๋หรือไกล ในป่าไม้ดงดอน หรือในนครใหญ่น้อย ย่อมสมใฝ่คอยคะนิงหมาย บ่มีอันตรายมาต้อง ในแห่งห้องอินทรีย์ เว้นแต่วิบากมีหลายจาติ บ่ได้ขาดโตยมา เป๋นกำนำหนานักใหญ่ ย่อมห้ามบ่ได้ดีหลี แม้นมีเวทมนต์ดีหลายแล ก็บ่อาจแป๊ปาปกรรมแลนา ตังส่วนตั๋วส่วนหนอ โพธิญาณหนุ่มเนา ได้ยินเจ้าฤๅษี ไขว่าตี้กล่าวจี้ มีใจ๋กรี้จมบาน จึงยอมือสานตั้งเกล้า นบขาบเล่าสามตี้แลนา อัฏฐะในกาละนั้นไส้ หนอพระตี้ไหว้ทรงญาณ คือศิลวรรณกุมารหนุ่มเนา จึงไหว้เจ้าฤๅษีแล้วไขว่าตี้ ต้านต่อว่า ข้าแต่ป้อตาปสา อันว่ารัตนาผะเสริฐ รัศมีเลิศเรืองไล มีติสะใดแน่มั่น ข้าใค่บุญดันไปจู เปื้อเล็งดูจิแทง คือเสี้ยงแห่งสังกา ขอป้อคุณากล่าวจี้ คือฮู้ตี้ตางไป เจ้าสินใสยอดซอย จึงตอบถ้อยไขกำว่า ดูราบุญนำเหยหนุ่มเนา ก๋านตั๋วเจ้าคำจาย ใค่ผันผายสอดแอ่วไป ผ่อแก้วเรืองไล ป้อจักไขกล่าวจี้ คือฮู้ตี้ตางเตียว เต้าหื้อคนเดียวเตียวกว่า อย่าปาน้องลาตวยไป เหตุน้องเตียมใจ๋นั้นไส้ ไปจบแจ้งไขว้สัพพะสิปปา เยียวสัตว์ดงนาตั๋วง่าย หรือยากต้องไพร่ดงดาน มาปะปานต่อหน้า บ่อาจต่อต้าผจญ จักได้มาวนต๋ามก้อย ตกโศกห้อยหมองผ่าน หนอโพธิญาณบุญใหญ่ คะนิงไขว้ขันตัน จึงไขปันกล่าวโอ คือน้องฮู้ขีญาแล้ว ลาตาปสาบอดจ้า เปื้อออกล่าดงดาน จิทะลงญาณต๋นวิเศษ จบแจ้งเปตทะลงธรรม จึงนำเจ้าบุญนำกระพากออกไปจากศาลา ยกแขนขวา ยอยื่นออกไปแล้วจี้บอกตางเตียวว่า ดูราเจ้าต๋าเขียวเหยน้อยหนอ เจ้าจุ่งผ่อตางไปลัดดงไพรดันป่า เอาซื่อนาเป๋นไม้ ตางผันผายไก๋โหดหลายร้อยโยชน์ กะนั้นนานย่อมเป๋นหินผา จ้อตังติดต่อใหญ่ใหญ่สูงจันลายลำมอก ต้นไม้ออกปั้นปวงพ่อง ต้นหลวงต้นน้อย ยายอย่าถอยจดเจือไปตางเหนือจะใจ๋ ข้ามดอยสูงใหญ่ปอปัน จึงจักได้หันยังแก้วดวงเลิศแล้วเจียงคาน หนอโพธิญาณหนุ่มเนา ก็ก้มเกล้าอัญชลี ไหว้เจ้าราศีต๋นวิเศษแล้วออกจากเขตศาลา เข้าดงหนาท้องเถื่อน บ่มีเปื้อนเดียวดาย และนาตาตาในกาละยามนั้นไส้ ยังมีต้าวไทยผาปรา จื้อพญาเมฆราช นั่งผาสาทเสวยศรีในปุรีเมืองกว้าง มีจื้ออ้างว่ามิถิรา ต้าวมีบุญหนาน้อยนาถ จื้อยศราชกุมารผงสำราญ ขึ้นใหญ่อายุได้ 16 ปี๋ จบทองดีองอาจยังศิลปศาสตร์นานา พระปิต๋าต๋นป้อคะนิงต่อยาวไก๋ จึงยกสายใจ๋ลูกเต้าหื้อเป๋นเจ้าอุปราชา เปื้อสืบปราแตนแต้นเป๋นหลักแก่นแก้มเมือง เต้าว่าเต้ายินเคืองบ่แล้ว เหตุว่าลูกแก้วเตียมใจ๋บ่มีจายา กู้สร้างไว้แนบข้างแป๋งปันกั๋น เสียงลือนั้นขานเล่ามารอดเข้าเถิงหู ว่านางบุญจูหนอลาลูกเจ้าฟ้าจ๋ำปาทะลงโสภาผาเสริฐงามล้ำเลิศเหลือหลาย ใผบ่หมายเปียบได้พระแผ่นไตรปัฐภีเจ้าปุรี เมฆราชคะนิงขวาดในใจ๋ว่าควรขอเป๋นสายใยติดต่อสืบสร้างก่อไมตรี หื้อเจ้าปุรีสองเต้าได้จืดยาวเจยบานกั๋นคะนิงใน เมียนจอดเต้าต๋นยอดเมฆราชา ก็หื้อขุนต่างต๋าตกแต่งต๋ามปิมแป้งเดิมอ่อน คือจ๊างงางอนปอดลอยมาบอดน้อยเสมอกั๋น คำปอปันแต่งไว้ตั้งของเครื่องใจ๊เจียงคาน อลังก๋านหลายสิ่งย่อมกายิ่งเหลือหลาย ข้าญิงจายใหญ่น้อยนับอ่านร้อยเป๋นตรา ก๋านแต่งดาเมียนแล้วก็หื้อเสนาแก้วตั้งต๋นนำลี้ป๋นหมากเต้าตั้งขุนเฒ่าทูตก๋านผู้จ้างตูนสารกล่าวถ้อย โดยกำอ่อนอ้อยวอนใยออกเวียงใจ๋ รีบฮ้าวไปสู่ดาวจ๋ำปานคร และนาเต คันตั๋วจ๋ำปานครังสัมปัตตวา ก๋านว่าไปรอดแล้วเสนาแก้วต่างต๋น ก็คือลี้ป๋นมวลหมู่ยังจอดอยู่เซาซาในอาณาเด่นกว้าง ตี้จิ่มข้างเวียงใจ๋ หื้อโยธาในน้อยใหญ่นำเครื่องใจ๊ปัณณาก๋านอันเจียงคานกามากอันต๋น หากดามาเข้าปาลา รีบฮ้าวไปรอดดาวหงกั๋น ก็ปากั๋นก้มเกล้าไหว้เต้าเจ้าผาปุรีแล้วไขว่าตี้กล่าวจี้คือแจ้งถี่กิริยา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเจ้าเวียงใจ๋ บัดนี้เต้าจอมไตรยศยาวผาแผ่นดาวมิถิลากิตตนาใฝ่อ้าง ใค่สืบสร้างยังไมตรีหื้อเจ้าปุรีสองเต้าได้จืดยาวเจยบานใจ๋ สองเวียงใจ๋ต่างเตศเป๋นดังเขตเมืองเดียว เป๋นดังเกลียวเจือกฟันติดสืบมันเมินนาน จึงมีราชองค์ก๋านปงขาดหื้อข้าพระบาทแตนต๋น นำลี้ป๋นหนุ่มเฒ่าตังขุนเก๊าคนใน ได้กาไก๋เตียวต้องออกจากห้องปาลานำของนานานี้เล่ามาถวายแก่ป้อเจ้าผู้บาน เป๋นปัณณาก๋านของฝากต๋ามเก๊าลากประเพณี เปื้อจักขอสายสะหลีลูกเต้าคือนางหน่อเนาปทุมมา ไปเป๋นราชญาแนบข้างแห่งหน่อเจ้าจ๊างยัสราชกุมาร ขอพระผู้บานธิราชอย่าตัดขาดไมตรี ขอผานี้ใฝ่เอื้อต๋ามรีตเก่าเกื้อโบราณ ฮับเครื่องปัณณาก๋านมวลมาก อันตั๋วข้าหากนำมาแล้วปันราชธิดาผาเสริฐลักษณะเลิศเจียงจีน ต๋ามอาจีนฝ่ายคอยแห่งเจ้าจ๊างมิถิลา แดดเตอกั๋นเสนายศใหญ่ กล่าวเสียงไขว้สุดกำ เจ้าหอคำสีหราช เจ้าผาสาทจ๋ำปา ก็ใค่จะตอบเล่าว่า ดูราขุนเก๊า เตียมใจ๋กำอันต้านใค่กล่าวอู้ เฮาหากฮู้ดีหลี เต้าว่านางสมสะหลียอดซ้อย คือนางนาฏน้อยปทุมมา ผงมีวัยยาขึ้นใหญ่ ยังไปไขว้จบทอง ยังวัดกองแบบเบา จากฮีตเก่าดีงาม เฮาจักจำถามผ่อกั๋นนาง หน่อคิงบางปทุมวางสัตว์ ป่อยต๋ามโตยถอยกำเฮา เจ้าจึงฮับเอาของฝากอันสูตร เจ้าหากนำมากั๋นราชธิดาหน่อเนื้อ บ่ใฝ่เอื้อเอากำบรรณาก๋านนำนี้เล่า ขอสู่เจ้าตังหลายนำไปถวายคืนเต้าผู้ผาบดาวเมืองต๋น แดดเตอกั๋นมีราชองค์ก๋าน เมียนแล้วเต้าต๋นแก้วสีหราชา ก็เสด็จลีลาย้ายบาทเข้าสู่ผาสาท หอในเรียกลูกใส่ใจ๋หน่อลามาต่อต๋า มาต่อหน้ากองต๋าแล้วไขกิริยากล่าวโอ้ หื้อนางได้ฮู้จูประกาศ นางนงคานหล่อเบาฟังป้อเจ้าไขปาน อกเป๋นควันกั้งแกนตุ๊กข์ถังแน่นในต๋น ใจ๋เววนไหวหวั่นบ่ตั้งมั่นสันดี เหตุนางบุญมีน้อยนาฏ เต้ากึ๊ดขวาดคะนิงหายังหน่อปุทธาบุญใหญ่ อันนางหากได้เล็งหัน แต่เมินหลายวันเมื่อก่อน ตัดตี้บ่อนศาลา จึงบ่ผาถนาใฝ่อ้าง จักแนบข้างใจ๋ใด นางจึงไขตันต่อว่า ข้าแต่ป้อเนิกหัว ปานดังตั๋วลูกน้อย บ่กึ๊ดใฝ่คอยคะนิงมายังคนจายหนุ่มเฒ่า บ่ว่าเจื้อเผ่าเจ้าใด จักเป๋นคนในไพร่ไต คนยศใหญ่แก่เมือง โยธาเหลืองยศยาว หรือเป๋นเต้าผาบปาลา ขออยู่เอกาปะวาง เป๋นสาวเคินข้างเถิงต๋าย เต้าบุญผายสีหราช ฟังโอกาสทูลสาแห่งราชธิดาหน่อเนา โกธาเอาไปในแสงแป๋งใจ๋จื้นจอย ใค่กล่าวถ้อยกำดีว่า ดูราสมสะหลีเหย ลูกป้อจุ่งมืนต๋าผ่อตังไก๋ ป้อหมายใจ๋ข้าเจ้าตั้งแต่ลูกเต้ามีมา ว่ายามจะลาเฒ่าแก่ยามเปียตี้แผ่มาปาน ยามหมองผานไม่มาตกโศกปาดต่อจ๋น ลูกแห่งต๋นนี้เล่าจักจ้วยปัดเป่าโผยผาย กำคะนิงในกึ๊ดไว้บ่สมใฝ่ดีหลี เหตุสายสะหลีลูกจาน ตัดหมิ่นสั้นวางต่ำตกปากคำใจ๋ป้อ ลูกเต้าผ่อได้คนคะคนญิงจายน้อยใหญ่ ได้ฮู้ไขว้ขีญาเตี้ยง จักนินตาเหล่าสาว ไขว้เขตดาวเวียงใจ๋กั๋น ลูกสายใจ๋น้อยหน่อ ยังกึ๊ดใจ๋ต่อปิญา ยังสองขาป้อแม่ตังเฒ่าแก่ต๋านาย ไพร่ไตหลายมวลหมู่ใค่หื้อเขา อยู่เจยบ้านสุขสำราญบ่ผ่อน ตั้งแต่ก่อนปางหลัง นางควรฟังป้อออก อย่าเว้นออกเสียก๋าย คือควรตัดใจ๋เสียใหม่ ไปเป๋นสะใภ้มิถิลา จุมปะจาไพร่ไตเตี้ยงป๊นหม่นไหม้ มองเงากั๋นนางคะนิงเล่า น้อยหน่อบ่ต๋ามกำป้อปันไม้ บ่เมินหลายไปหน้า ต๋นเจ้าฟ้ามิถิลา ผู้ทรงเตจาองอาจ จบฉลาดเหลือคน ตี้ยงยกลี้ป๋นก๋านหยาบมา ลบผาบลาวี หื้อเจ้าปุรีไพร่ต๋ายฮ้อนเดือดไหม้ตังเมือง โยธาเรื่องอาจกาจากความหน้าวำวาย คือล้มต๋ายหลายแหล่เลือดนองแผ่เมืองขวาง ย้อนตั๋วนางลูกเต้าหากเป๋นเก๊าปามี ขอสมสาลีลูกเต้าเกิดลืมเล่าหลายคน จักคือป้อแม่ต๋นเอาไม้ หรือจักหื้อได้เจยบาทนางนงคานยอดซ้อย งามจื้นจ้อยปทุมมาฟังกำจ๋าแห่งป้อตุ๊กข์ปันป้อเหลือใจ๋ จริงคะนิงในตี้สันกึ๊ดสอดดันหลายแสงว่าสอง ล้อมแป๋งป้อแม่เลี้ยงเฮาแต่เดิมมา ย้อนผาถนาข้าเจ้าใค่หื้อลูกเต้าในต๋นป๊นตาหล่น กั๋นอยากป๊นลำบากหมองขี หื้อเป๋นคนดีเสี้ยงไขว่บ่เว้นไว้ญิงจาย คุณป้อแม่หลายมากกว้างยิ่งกว่าต๋าต๊างคงคา ยิ่งกว่าเวหาอากาศ นักกว่าเมรุราชกิริ นักกว่าปฐวีแสนเต้า จึงควรลูกเต้าญิงจายได้คะนิงหมาย กึ๊ดรอดฮู้แจ้งจอดหันคุณ ควรจ้วยหนุนส่งอยู่ คือป้อแม่ได้อยู่เจยบานกั๋นคะนิงในเมี้ยนแล้ว นางหน่อแก้วปทุมมาจึงไขจ๋าตอบเล่าว่า ข้าแต่ป้อเจ้าองค์คำ ป้อจักนำลูกหล้าไปค้ำค่าแต่งฟัน หรือจักปันยกยื่นแก่ผู้อื่นตังใด จงต๋ามใจ๋ป้อเจ้าจักเกิดเล่าหันดี ลูกบ่หนีละพรากบ่เว้นจากเสียกำและนา ตังสุดตั๋วราชาส่วนพญาสีหราช ฟังโอกาสทูลสา แห่งราชธิดาอ่อนน้อยใจ๋จื้นจ้อยจมบาน จึงไขกำหวานตานต่อเซิงลูกน้อยหน่อนั้นนา แล้วไกกาย้ายบาทมาสู่ราชหงส์การ รีบไขปันกล่าวอู้หื้อเสนาฮู้ต๋ามมีว่า ดูราเสนาบดีเหย ยศใหญ่อันเต้าใจ๊จะมากำผาถนา สู่เจ้ามีแต่เก๊าสันใด บ่กาไก๋เวทวาง สมใฝ่อ้างคะนิงหมาย หื้อสู่ตังหลายมวลหมู่ ปอกคืนสู่เมืองต๋น เถิงวันมงคลใจ๋โจคกาละโยคเถิงตัน คือหน่อหอดจันทร์อุปราชนำอามาตย์โยธา มาฮับราชธิดาน้อยอ่อนไปเป๋นกู้ซ้อนแป๋งปัน เฮาจักป่งปันยกยื่นโดยใจ๋จื้นยินดี เปื้อเป๋นไมตรีตังต่อ สืบแตนต่อไปนานกั๋น เต้าผู้บานสีหราชกล่าวเสียงขาดสุดปาย คนตังหลายมวลหมู่อันมาพร้อมอยู่ยายยาย ต่างมีใจ๋จื้นยาวโห่ฮ้องซาวเนืองนาน แล้วปากั๋นถ้วนหน้า ยกแผ่นผ้าและลำตังเงินคำหลายหลากของกามากเจียงคาน เครื่องปัณณาก๋านมากเต้าถวายแก่เต้าเจ้าผู้มี ต่างไขว่าตี้ต่อถอยมีบ่น้อยนานา แล้วก็ลาคืนสู่ยังตี้อยู่เมืองต๋นกั๋น เตียวหนไปรอดเถิงตี้จอดเวียงใจ๋ แล้วก็รีบไวรีบฮาวคืนสู่ดาวหอคำ ยอมือต่ำต่างเก้าไหว้เต้าเจ้าพระปราขาบทูลสากล่าวจี้ คือแจ้งตี้ต๋ามมีและนาตังสุดตัว ราชาส่วนพญาเมฆราชเจ้าผาสาทเมืองมิถิลา ฟังกำจ๋าบอกเล่าตั้งแต่เก๊าเถิงปาย มีใจ๋ผายจมจื้นปีติตื่นนำนา จึงไขกำปงขาด หื้ออามาตย์เตรียมใจ๋รีบเร็วไว ดาแต่งต๋ามปิมแป้งโบราณ คือจ๊างสาน 500 ม้าบ่น้อยปอปาน รถอานันต์หลายหลาก 500 หากเป๋นต๋า ตังโยธาหนุ่มเฒ่า 10,000 เหล่า เป๋นหมายนางกัญญาหลาย แควนใจ๊ 500 ไขว้เป๋นต๋า เปื้อไปลุ่มลาอยู่ไก๋ ยังสะใภ้ใหม่เมืองไก๋ กั๋นขุนเตรียมใจ๋ ยศใหญ่ดาพร้อมไขว้ บัวละมวลกาละกวน มารอดเต้าเจ้ายอดมิถิลา ก็คืออุปราชาลูกเต้า ได้เป๋นเก๊านำพล เปื้อไปฮับต๋นนางอ่อน มาเป๋นกู้ซ้อนแป๋งปัน นอกหอจันทร์อุปราชก็นำเอาอามาตย์โยธามีนำหนามวลมาก ออกไปจากเวียงใจ๋ ก้อยกาไก๋เตียวไต่ ข้ามบ้านน้อยใหญ่นิคม ข้ามลางเตื้อเข้าดงดำเถื่อนทอง จอดอยู่ห้องดงตัน 15 วันล่วงแล้ว จึงไปลอดแก้วจ๋ำปานคร หน่อผู้ทอนต๋นองอาจ เกิดยัสราชกุมาร ก็ปาปริวารมวลหมู่ ขึ้นไปสู่หงส์กั๋นแล้ว อภิวันกรมเกล้าไหว้เต้าเจ้าภาพ ปาลาไขขีญากล่าวโอ หื้อได้ฮู้ต๋ามมีเจ้าปุเร สีหราชฟังโอกาสตูลสาร ก็มีใจ๋บานชมจื้น ปีติตื่นยินดี จึงไขวาตีตอบถ้อย มีบ่น้อยนานาแล้ว เสด็จไกลกรา ย้ายบาทเข้าสู่ห้องราชหอใน เรียกลูกใส่ใจ๋หน่อไท้ มาอยู่ใก้กองต๋าแล้ว ไขจ๋าต้านตอบว่า ดูราลูกฮักหน่อ ญิงเดียวสมสะแล้ว หล่อเบ้าป้อฮักลูกเต้าดังใจ๋ บัดนี้นอกหอใจ๋ต่างเตศ มาสู่เขตเมืองเฮา เปื้อมาฮับเอาลูกน้อย ไปเป๋นกู้ก้อยราชญา ในมิถิลาเมืองกว้าง เป๋นใสสืบสร้างไมตรี สองปุรีต่างห้อง เป๋นดังต้องเมืองเดียว ไพร่ไต้เตียวสนสอด ไปมารอดเถิงกั๋น ดังพงศ์พันธุ์จะเจือติดหลังเหลือเมินนาน ดูราสาลีบัวบานอ่อนน้อย ลูกอย่าต๋ามก้อยหมองใจ๋ ว่าป้อบ่อาลัยฮักเจ้า บอกฮักลูกเต้าสมสาลี จึงคือลูกหนีจากเขตไปสู่ต่างเตศไกลต๋า ป้อฮักปิญาลูกเต้ายิ่งกว่าตั๋วเก่าเหลือหลาย ป้อเต้าคะนิงหมายไปนา ใค่หื้อลูกหล้าบุญมี ได้สวัสดีเตี้ยงเต้า เถิงแก่เฒ่าจะลา หื้อประจาไพร่ไต้สุข ย้อนไขว้เวียงใจ๋ ป้อจึงตัดใจ๋วางป่อย คือลูกน้อยเตรียมใจ๋ไปเป๋นราชญา แนบข้างแห่งเจ้าจ๊างเมืองไกล ดูราลูกใส่ใจ๋เหยน้อยอ่อน ลุกจากบ่อนเมืองเฮา ไปอยู่เมืองเขาต่างห้อง จุ่งตวยต๋ามจ้องโบราณ อย่ามานักหันกระด้าง อย่าอวดอ้างยอตั๋ว ฮู้ปฏิบัติผัวอย่าขาด อย่าประมาทละสา พิจารณาคือฮู้ยังก๋านอยู่ก๋านกิ๋น อย่าเมาวินโดยง่าย กำดีและฮ้ายเถิงฮู้ พิจารณาดูลืมเล่าต๋ามแบบเบากองธรรม พ่องไขกำต่อถ้อยโดยกำอ่อนน้อยวอนยาย ย้อนมีใจ๋ใค่ได้ยังของเครื่องใจ๊รางวัล พ่องไขปานกล่าวอ้าง เปื้อไขมั่งเพทา ตังนางกัญญาน้อยใหญ่ ก็อย่าได้วางใจ๋ ยามจะไขมันแก่นสัจจะแม่นต๋ามธรรม อย่าไขกำสนส่อ เก็บกำต่อไปมา กำปาลาหยาบจ๊า อย่ากำไตเสื้อผ้าหานี หื้อใส่สลีน้อยนาฏ ได้เว้นขาดเสียไกล วัดกองได้ผาเสริฐ จุ่งหื้อบังเกิดในต๋น จักเป๋นมงคลจ่องหอย คือลูกอ่อนน้อยสวัสดี เต้าผู้มีสิกหันราชเจ้าผาสาทจ๋ำปา ได้สอนจ๋าบอกเล่า คือลูกเต้าหลายประก๋าน แล้วนำนางนงคานกิ๋นกู้ออกมาสู่โฮงก๋าน เปื้อยกปงปันขาดแก่อุปราชเมืองไกล เปื้อเป๋นสายใยติดต่อสืบสร้างก่อไมตรี ต๋ามประเวณีแต่เก๊าบอกหื้อผ่อนอันใด กั๋นยามใจ๋มารอดหน่อเจ้ายอดอุปราชา ก็คือนางปทุมมาอาข้าวสองลูกเต้าผู้ทอน ขี่จ๊างงางอนตั๋วผาเสริฐลักขณะเลิศมงคลปันดั่งต๋นอุปราช ก็ขี่จ๊างอาจเจียงคาน นำปริวารมวลมากออกไปจากเวียงใจ๋ ก้อยกาไก่จะใจ๋เสียงตังไต่มักกา ก็เข้าดงหนาเถื่อนทอง เปื้อไปสู่ครองเมืองต๋น ก็มีวันนั้นแลนา เนติตัง ขิญญา สังวรรณนาวิเศษ จากห้องเขตจากเขบหัวแสงผูกถ้วน 10 ก็บังคมสมเร็จสละเด เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาต้านตังหลายก็ได้สดับฮับฟัง พระธรรมเตสนา จักเข็บหัวแสง ผูกถ้วนตี้ 10 ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็คงจะได้ยินได้ฟังได้สดับฮับฟังกั๋นแล้วเนาะ กับพระธรรมเตสนาจักเข็บหัวแสง ผูกถ้วน 10 ก็เหลือแถมเจ็ดผูกตวยกั๋น ศรัทธาญาติโยม เหลือแถมเจ็ดผูก ธรรมกัปนี้ก็จะได้ปริปูรณังจบลงไปแล้ว ศรัทธาต้านตังหลาย เฮาต้านตังหลายก็อยู่เป๋นกู้เป๋นกิมตวยกั๋นมาเนาะ ตั้งแต่เวลาตี 5 เนาะ บางพ่องก็เปิดตั้งแต่เวลาตี 4 มาแล้ว อยู่ฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนากั๋น จ๋นเถิงเวลาใก้จะสุดจะซ้อยแล้วนา ศรัทธาญาติโยม ตี้ฟังอยู่ตางวิทยุก็ดี ตี้ฟังอยู่ตางระบบอินเทอร์เน็ตก็ดี ตี้ฟังอยู่ในหลายตี้หลายตาง ศรัทธาญาติโยม โอ้ วันนี้ก็เกือบตี้จะบ่ไหวละ ศรัทธาญาติโยม เกือบตี้จะบ่ลุกละ โอ้ เตียวควันเตศน์สันถีครูบา อำเภอป่าซางนะ เปิ้นฮับไม้ต่อมาจากอำเภอเวียงหนองล่องนะ เพราะว่าตำบลต้นธงนี้นี่ ขบวนใหญ่ก็คือขบวนของจังหวัดนี่ ตี้เปิ้นได้แห่เตศน์สันถีมาตั้งแต่วัดพระพุทธบาทห้วยต้ม ส่งไม้ต่อสืบต่อกั๋นมาแต่ละอำเภอแต่ละตำบล สืบกั๋นมาจ๋นเถิงตะวานี้ก็อำเภอป่าซาง ได้จากวัดพระพุทธบาทตากผ้า เพราะว่าคืนวันตี้ 9 นั้น คณะได้ไปพักยั้งตี้วัดพระพุทธบาทตากผ้า หลังจากนั้นก็ตะวานี้ก็แห่จากวัดพระพุทธบาทตากผ้ามา มาส่งไม้ต่อหื้อกับคณะสงฆ์อำเภอเมืองกับคณะศรัทธาอำเภอเมืองตี้สะพานสบทา ซึ่งเป๋นฮอยต่อระหว่างเขตอำเภอเมืองกับอำเภอป่าซาง ก็เดินตั้งแต่สะพานสบทาปู๊นมาจ๋นเถิงวัดรมณียารามกู่ละมัก เป๋นระยะทางอยู่ประมาณ 5 กิโล ศรัทธาญาติโยม โอ้ ปากั๋นเตียวกั๋นมาแห่ครูบากั๋นมา โอ้ ก็เป๋นตี้ม่วนเนาะ เป๋นตี้ม่วน คนก็นักหนา ปาป้านโฮงตานลายทาง บ่ว่าเป๋นของกิ๋นเนาะ บ่ว่าเป๋นน้ำดื่ม โอ้ ก็นักหนาปาป้าน ศรัทธาญาติโยมต้านตังหลาย ก็นักหนาปาป้าน ก็ถือว่าเป๋นสิ่งตี้ภูมิอกภูมิใจ๋เนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นสิ่งตี้ภูมิอกภูมิใจ๋ ภูมิอกภูมิใจ๋กับคณะสงฆ์คณะศรัทธาตี้จ้วยสามัคคีกั๋น วันนี้ตะคืนแล้วก็ได้ไปสูตรบารมี 30 ทัศ ได้ฟังพระธรรมเตสนา คนก็นักนะ คนก็นักตี้วัดธรรมนียาราม และหลังจากตี้ออกจากรายก๋าน จบรายก๋านนี้ก็จะไปฮับบิณฑบาตอะ จะไปฮับบิณฑบาต แล้วก็ส่งครูบาเข้าเวียงวันนี้นะ ใผอยู่ต๋ามใก้ต๋ามฮิมก็มาส่งครูบาเข้าเวียงละปูนตวยกั๋นเน่อวันนี้ จากวัดธรรมนียารามกุลมัก เมื่อเจ๊านี้ 7 โมงเปิ้นจะทำบุญตักบาตร หลังจากนั้นก็เวลาประมาณ 9 โมงเกิ่งนะ ก็จะแห่ครูบาออกจากวัดธรรมนียารามกุลมัก ต๋ามถนนหนตางไป ไปแวะฉันข้าว ไปแวะกิ๋นข้าวตี้วัดสันต้นธง เอาครูบาเจ้าศรีวิชัยไปไหว้ครูบาอาจ๋ารย์ คือสมเด็จเชษฐวชิรปัญญา ครูบาสมเด็จวัดสันต้นธง ซึ่งเป๋นครูบาอาจ๋ารย์ต๋นแรกเนาะ ต๋นเก๊าเนาะ ในสายครูบาเจ้า ก็จะได้ไปพักฉันเพลตี้วัดสันต้นธง หลังจากนั้นก็ประมาณบ่ายโมงก็แห่ออกจากวัดสันต้นธงไปตี้หน้าก๋านไฟฟ้าจังหวัดละปูนเนาะ เปื้อตี้จะได้ส่งไม้ต่อหื้อกับต๋ำบลในเมือง แห่จากก๋านไฟฟ้าไปวัดจามเตวี ไปพักยั้งนึ่งคืนตี้วัดจามเตวี วันตี้ 11 ก็เป๋นขบวนใหญ่ ทั้งจังหวัด ศรัทธาญาติโยมแห่จากวัดจามเตวี เข้าสู่วัดพระธาตุเจ้าหริภุญชัยนะ ก๋านเตสน์ฉันถีส่งครูบาเจ้าศรีวิชัย สู่บุคคลสำคัญของโลกนะ ในแถม 2-3 ปี๋ตังหน้าเนาะ ศรัทธาญาติโยมก็ร่วมกั๋นปู๋จากูลครูบาเจ้าศรีวิชัย อันนี้ก็ถือว่าเฮาต้านตังหลายนะ ได้ร่วมกั๋นโม้ม่วนงันสันเล่าเนาะ อันนี้ก็ วันนี้ก็เกือบไป ศรัทธาญาติโยม วันนี้ก็เกือบตี้จะ โอ้ ลุกขึ้นมาจะบ่ไหวแล้วกั๋นเนาะ ลุกขึ้นมาเกือบบ่ไหวแล้ว ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็เฮาต้านตังหลายได้ปู๋จากูลเนาะ ได้ปู๋จากูลครูบาเจ้าศรีวิชัยนะ ปู๋จากูลของครูบาเจ้าแล้วก็ถือว่าเฮาต้านตังหลายได้สืบฮีตสานฮอย เมื่อเฮาได้ปฏิบัติก็ถือว่าเฮาม่วนอกม่วนใจ๋อะเนาะ ศรัทธาญาติโยมต้านตังหลาย ถือว่าเฮาม่วนอกม่วนใจ๋แล้วเนาะ ม่วนอกม่วนใจ๋ เพราะฉะนั้นก็วันนี้เนาะ ถ้าใผบ่ติดธุระตังใด บ่ติดหยังตังใดก็เจริญปอนได้มาฮ่วมกั๋นเนาะ ได้มาฮ่วมกั๋น ได้มาฮ่วมกั๋นต่อไปเนาะ แล้วก็แหมเรื่องนึ่ง งานบุญเนาะ ในวันตี้ 14 นะ วันตี้ 14 มิถุนาเนาะ วันตี้ 14 มิถุนา เวลา 9 โมงเป๋นต้นไปก็เจริญปอน ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้ฮ่วมทำบุญเนาะ ในงานประเวณีสรงน้ำพระธาตุเจดีย์ศรีหริการาม คือวัดหริการามสันมะนะของเฮาเนี่ยเนาะ วัดหริการามสันมะนะของเฮานี้ก็ถือว่าเฮาต้านตังหลายได้ร่วมกั๋นสรงน้ำพระธาตุเนาะ ศรัทธาญาติโยมตี้ฟังอยู่ ตี้ฟังอยู่ต๋ามวิทยุ ต๋ามอินเทอร์เน็ต ถ้าใผว่างก็เจริญปอนเน่อ มาฮ่วมงานสรงน้ำพระธาตุเจดีย์ศรีหริการามตวยกั๋น ในเวลา 9 โมงเป๋นต้นไป ในวันตี้ 14 มิถุนา ในเดือน 9 ดับนะ บ่ติดธุระ บ่ติดกิจอันใดก็เจริญปอนเน่อ ได้มาฮ่วมกิจกรรมตวยกั๋น ได้มาฮ่วมสรงน้ำพระธาตุเจ้าเจดีย์ตวยกั๋นเนาะ ก็สาธุอนุโมทนา แล้วก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านตังหลาย ตี้ได้ร่วมทำบุญเนาะ ตี้ได้ร่วมทำบุญในก๋านฮับเป๋นเจ้าภาพสังฆทาน ฮับเป๋นเจ้าภาพภัตตาหารเพล ตลอดเถิงโยมแม่กนกพิชชัยนา จากบ้านห้วยงู ห้วยงูใน อำเภอฝาง ได้ฮับเป๋นเจ้าภาพอาสนะตี้นั่งถวาย ได้จ๋ำนวนอยู่ 3,500 บาท ก็สาธุอนุโมทนาเน่อ กับคุณโยมกนกพิชชัยนาจากอำเภอฝาง เอาละเนาะ ศรัทธาญาติโยม และอาตมาภาพจะต้องเดินทางไปตี้วัดรมณียารามกุลมัคร เปื้อตี้จะได้ไปผ่อไปกอยสถานตี้ในก๋านได้จัดเตรียมในก๋านทำบุญตักบาตรในเจ๊าวันนี้ ถวายกับครูบาเจ้าศรีวิชัย ก็จะได้นำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่านทุกคน นึกคิดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา อายุมั่นยืนยาวเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง